హాయ్ ఫ్రెండ్స్, నేను మనోజ్. మీరు చూస్తున్నారు జేఎం టాక్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ డోజర్ ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. ఈ విషయం చెప్పే ముందు ఓ చిన్న ఇన్ఫర్మేషన్ ఫ్రెండ్స్. ఎవరైతే మా ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్పై అయితే ట్యాప్ చేసుకోండి. ఫ్రెండ్స్ మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్ని అమ్మాలనుకుంటున్నారా? అయితే వీడియోలో కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ ఫొటోస్, వీడియోస్ పంపగలరు. సో ఇక టాపిక్లోకి వెళ్ళినట్లయితే ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ డోజర్ బండి అయితే అమ్మకానికి వచ్చింది. ట్రాక్టర్ వచ్చేసి జాండియర్. సో ఫ్రెండ్స్, మనకు ఇక్కడ బ్లేడ్ మరియు ప్లవ్ కూడా ఇస్తామంటున్నారు. ఓనర్ చెప్తున్నారు ఈ వెహికల్ గుడ్ కండిషన్లో ఉందంటున్నారు. ఓనర్ చెప్తున్నారు ఈ వెహికల్ హార్వెస్టర్ అటాచ్డ్ పేపర్ 2016 మోడల్లో అంటున్నారు. ఓనర్ చెప్తున్న రేట్ వచ్చేసి 6,40,000. ఈ వెహికల్ వచ్చేసి హన్మకొండ డిస్టిక్లో అవైలబుల్లో ఉంది. ఫ్రెండ్స్, ఎవరైతే ఈ వెహికల్ని తీసుకోవాలనుకుంటున్నారో వీడియో కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ అయితే ఇస్తాను, వెళ్ళి మాట్లాడండి. టైంపాస్ కాల్స్ మాత్రం చేయకండి ఫ్రెండ్స్. ఒకవేళ ఈ వెహికల్ సేల్ అయినట్లయితే ఓనర్ నెంబర్ డిస్క్రిప్షన్ నుండి తీసివేస్తాను, అప్పుడు ఈ వెహికల్ సేల్ అయిందని అర్థం. ఫ్రెండ్స్ మీరు సెకండ్ హ్యాండ్ వెహికల్ని తీసుకోవాలనుకుంటున్నారా? అయితే మీకు కావాల్సిన వెహికల్ గురించి మేము చెప్పడానికి ట్రై చేస్తాం. మా యొక్క ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.